2020년 10월 마지막 주, 제목 할로윈맞이 일탈 좀 해볼까? 이거 다 쓸 때까지 매일 쓰는 립바이오링 다음 한 립 이번 주는 할로윈데이를 맞이해서 평소에는 하지 않는 살짝 과감한 립메이크업을 해보았다. 할로윈 펌킨에서 영감받아 호박 입술의 도전! 맥 쏘리나쏘리와 칠리의 조합이다. 펌킨 오렌지의 레드 포인트가 괜찮아 보였다. 먼저 쏘리나쏘리를 블러쉬로 펴발랐다. 호박같이 좀 더 립라인을 둥글게 확장해보았다. 이렇게 크게 그려보기는 처음인데 나쁘지 않아 신났다. 안쪽에 칠리를 발라 포인트를 주어 마무리했다. 데일리 메이크업으로도 가능한 오늘의 립 완성! 할로윈 핑계대고 롬앤 쥬시 래스팅 틴트 3색상을 추가로 구매했다. 공홈 추천 조합! 11호 핑크펌킨과 12호 체리밤이다. 핑크펌킨은 핑크코랄, 체리밤은 명도 낮은 레드로 따로 발라도 예쁠 색이다. 먼저 핑크펌킨을 베이스로 깔고 팁으로 문질러주었다. 색이 예뻐서 여기서 그만할까 싶었다. 할로윈 분위기를 주기 위해 와인빛 따는 체리밤을 입술 중앙에 올려주었다. 탱글탱글! 할로윈에만 하고 다니기에 낚아온 오늘의 립 완성! 오늘을 위해 준비해둔 스텔라, 뷰티보스 립글로즈, 인더블랙과 보너스 베이비. 오늘은 보라색 보너스 베이비이다. 팁은 조금 긴 편이고 탄력이 많지는 않지만 보통 정도이다. 다크한 퍼플색으로 립글로즈 치고는 발색력이 꽤나 강하다. 할로윈 아니면 언제 바를까 싶은 색이다. 향이 나는데 살짝 파촐리 냄새가 난다. 좀 맵고 낯선 향이다. 이런 색은 처음이라 바르고 살짝 놀랐다. 어차피 립 바르고 집순이 놀이할 거라 계속 이어나갔다. 립글로즈 타입으로 쉬어하게 발려 선명한 퍼플색은 내지 못하지만 바르고 수정하기 쉬워서 퍼플 립 초보자인 나에게는 딱이었다. 초심자 버전 메두사립 완성이다. 핼러윈 립 메이크업 마지막은 블랙. 스텔라 뷰티보스 립글로즈 인더블랙이다. 보너스 베이비와 달리 블랙 색감이 초명하게 표현되고 글리터가 반짝반짝하다. 단독 발색하면 이런 어정쩡한 립이 되어서 맥 러시안 레드와 함께 바르기로 했다. 러시안 레드만 발라도 할로윈 느낌이 난다. 브러시를 이용해서 립 라인을 또렷하게 그려주었다. 음... 뭔가 부족하다. 조커 느낌을 내기 위해 입쪽을 찢어주었다. 음... 이제야 할로윈답다. 그 위에 인더블랙을 살짝 올리려다 결국 덕지덕지 올리고 말았다. 할로윈이니 이 정도는 괜찮지 않을까? 조커 따라잡기한 오늘의 립 완성! 할로윈 메이크업 한다고 여러가지 처음 시도해본 재밌는 일주일이었다. 다음 영상에서 만나요! 감사합니다.